హాయ్ ఫ్రెండ్స్, వెదర్ లైవ్ అప్డేట్స్. ఏపీ ప్రజలకు హై అలర్ట్, తెలంగాణలో ఆరెంజ్ అలర్ట్. ఈ జిల్లాలలో ఉరుములు మెరుపులతో కూడిన భారీ వర్షాలు కురనున్నాయి, పిడుగులు పడే అవకాశం. ఇక టైం వేస్ట్ లేకుండా టాపిక్లోకి వెళ్ళి రెండు తెలుగు రాష్ట్రాల కంప్లీట్ వెదర్ లైవ్ బులెటిన్ తెలుసుకుందాం. అంతకన్నా ముందు ఒక చిన్న రిక్వెస్ట్, ఇంకా వీడియోని లైక్ చేయకపోతే వెంటనే ఒక లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే మాత్రం ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఇక టాపిక్కి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇప్పుడిప్పుడే వాతావరణ శాఖ నుండి వెదర్ లైవ్ అప్డేట్స్ వచ్చాయి. ఏపీలో రానున్న 3 రోజులు భారీ వర్షాలు కురిసే అవకాశం ఉందని విపత్తు నిర్వహణ శాఖ తెలిపింది. అక్కడక్కడ పిడుగులు పడే ప్రమాదం ఉందని హెచ్చరించింది. సముద్రం అలజడిగా ఉంటుందని, తీరం వెంబడి గంటకు 45 నుండి 55 కిలోమీటర్ల వేగంతో గాలులు వేస్తాయన్నారు. మత్స్యకారులు ఎవరూ చేపల వేటకు వెళ్లరాదని సూచించారు. తీర ప్రాంతాలు, లోతట్టు ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని పేర్కొన్నారు. ఆంధ్రప్రదేశ్ లో ముఖ్యంగా ఈ జిల్లాలకు భారీ వర్ష సూచన అయితే ఉంది. కోస్తాంధ్ర, గోదావరి జిల్లాలలో మోస్తారు నుండి భారీ వర్షాలు, కృష్ణా, గుంటూరు జిల్లాలలో తేలికపాటి నుండి మోస్తరు వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరించింది. అటు విశాఖ, ఉభయ గోదావరి జిల్లాలో ఇప్పటికే భారీ వర్షాలు అయితే కురబోతున్నాయి. ఈ 2 జిల్లాల్లోనే 61 ప్రాంతాలలో 11.5 నుండి 20 సెంటీమీటర్ల మధ్య వర్షపాతం నమోదైతే అయింది. ఇక తెలంగాణలో ఆరెంజ్ అలర్ట్ అయితే అనౌన్స్ అయితే చేశారు. ఫ్రెండ్స్, ఇప్పటికే తీరం మనకి మార్నింగ్ 6:30 నుండి 7:30 గంటల మధ్యలో, అంటే ఉత్తర ఆంధ్రప్రదేశ్ తీరంలో కాకినాడకు దగ్గరలో తీరం అయితే దాటింది. గంటకు 55 నుండి 65 కిలోమీటర్లు, గరిష్టంగా 75 కిలోమీటర్ల వేగంతో గాలులు అయితే వీచాయి. ఇక ఈ ప్రభావంతో తెలుగు రాష్ట్రాల్లో భారీ వర్షాలు అయితే కురుస్తాయి. దీంతో తెలంగాణ రాష్ట్ర వ్యాప్తంగా వాతావరణ శాఖ హై అలర్ట్ ప్రకటించింది. హైదరాబాద్ సహా వివిధ జిల్లాలలో భారీ నుండి అతి భారీ వర్షాలు పడతాయని హెచ్చరిస్తూ వాతావరణ శాఖ అధికారులు ఆరెంజ్ అలర్ట్ జారీ చేశారు. ఉరుములు మెరుపులతో భారీ వర్షాలు కురిసే అవకాశం ఉందని, ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచించారు. ఇప్పటికే మనకి నిన్న తెలంగాణలో 7.8 సెంటీమీటర్స్ వరకు వర్షపాతం అయితే నమోదైతే అయింది. సో ఇక్కడ మనకి తెలుగు రాష్ట్రాల్లో రానున్న 2 రోజుల పాటు భారీ వర్షాలు అయితే కురబోతున్నాయి. పిడుగులు పడే అవకాశం కూడా అయితే ఉందండి. లోతట్టు ప్రాంతాల్లో అందరూ సేఫ్గా అయితే ఉండండి. సో ఇంతనండి వీడియోని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేసి సపోర్ట్ చేయండి. మీరు ఎంతమంది షేర్ చేస్తే అంతమందికి యూజ్ అవుతుంది. తప్పకుండా షేర్ చేయండి, ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఏమైనా డౌట్లు ఉంటే మాత్రం కామెంట్ చేయండి, రిప్లై ఇస్తాను. బాయ్.